반짝이는 불빛처럼 기회는 지금 여기 숫자가 춤추는 순간 지금이 바로 타이밍 올라가 더 높이 지금이 기회야 놓치지 마 반딧불처럼 빛나는 순간 수익은 점점 커져가 차트는 말해주고 있어 흐름을 따라가면 돼 작은 신호 하나까지 놓치지 않는 게 포인트 조금의 용기면 충분해 기회는 항상 반복돼 지금 이 순간 집중해 결과는 결국 따라와 올라간다 수익은 계속 올라간다 반딧불 주식 TV 지금이 바로 찬스다